মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এক হতান বুঝাইতাম চাইদ্দে। ফাল্লা যিয়ানর মইধ্যে আলু গুলা দিয়ো, ইয়ানর মইধ্যে কেজি গুলা দিলে ফাল্লার কেঁডা উজু অইবো না? ন বুঝো, ফাল্লার উজু অইবো না? যিয়ানত আলু গুলা, ইয়ানত যদি কেজির গুলা অইলে যেন কেঁডা উজু নয়, যিয়ান দি মরত ফোয়া, ইয়ান দি যাইয়েরে যদি মাইয়াফোয়া জমি যাগই দে অয়, ইমানর কেঁডা উজু অইতো নয়। جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر مت۔ بیگانہ رہے دین سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر مت، ہے عشق و محبت کے لیے علم و ہنر مت۔ এতল্লাই আঁরার দাবি অইলদে আঁরা হনো নারী উন্নতির ফথে বাধা দে নয়, নারী অল উন্নতি গরুক, ইতারাও পৃথিবীত কার্যক্রম গরুক, হনো অসুবিধা নাই। শুধু আঁরার দাবি অইয়্যে দে এক্কান, ইয়ান অইয়্যে দে নারী অলর কর্মস্থান আলাদা, ফুরুষর কর্মস্থান আলাদা, সমান অধিকারর স্লোগান দি নারী ফুরুষ যদি এক্কান দি গরি ফেলো দে অয়, একদিন না একদিন এডে দুর্ঘটনা ঘটিবো। এহন যেভাবে স্কুল, কলেজ, ইউনিভার্সিটির মইধ্যে সাধারণ ছোড ছোড এই শিশু ধর্ষণর শিকার অর, কিয়ল্লা দে? বেগ্গিন অইয়্যে দে সহশিক্ষার অভিশাপ, বেগ্গিন অইয়্যে দে বেপর্দার অভিশাপ। ইনরে সামনে মসজিদত কেনে লই যাইবো? ইয়া তো মাস্টরে গরের দে। সামনে মসজিদত কেনে আনিবো? ইয়ানল্লাই কিছু মানুষ অলর মগজ ধুলাই গরি এরে স্লোগান দিয়ার দে, কি আন্নার মানুষ ন? বিমানর টিকেট আগদি ফোঁছাই দিয়া ফরে দিল্লে মানুষ। কি হদ্দে? মরত ফোয়াল মসজিদত যাই নোয়াজ শরীফ ফইল্লে মাইয়াফোয়াল কেন ন ফারে? এই এলাকার মা বইন বেক্কুনে মসজিদত যাই। কিয়া? ইতে দুনিয়া কাম ন লাগেদ্দে। ইয়া যিন বিভিন্ন দুর্ঘটনা ঘটের স্কুল, কলেজ, ইউনিভার্সিটিত, ইয়ান মসজিদর ভিতরে কেনে ঘটাইবো, বেঈমান অলর প্ল্যানর মইধ্যে ইতে, ষড়যন্ত্রর মইধ্যে ইতে লিপ্ত অই গিয়ে। মাইয়াফোয়ার নামাজ ফরিবার সর্বোত্তম ঘর অইয়্যে দে বাড়ি, সর্বোত্তম জাগা অইয়্যে দে বাড়ি, নামাজ ফরিবার স্থান অইয়্যে দে বাড়ি। বেশি আধুনিক ন গরিবো। মাইয়াফোয়ালর কর্মস্থান আলাদা। ইয়ান হইদ্দে। আর নইলে ইতারাও ফন্না ফরোক। ডাক্তর অক, মাইয়াফোয়া ডাক্তর ন লাইবো ন উয়া? মাইয়াফোয়ালর চিকিৎসা গরিবাল্লা। বাধা দিদ্দে ন, মানা গরিদ্দে ন, শুধু এদ্দুর হইদ্দে, সমস্ত মাইয়াফোয়ার কর্মস্থান আলাদা অওয়া ফরিবো। যদি এক্কান দি গরি ফেলাইলে দুর্ঘটনা অইবো। أن يعرفن فلا يؤذين وكان الله غفورا رحيما. وقال سيدنا رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها. وقال صاحب القرآن صلى الله تعالى عليه وسلم: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة، وقال عليه الصلاة والسلام: النظر سهم مسموم من سهام إبليس. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী লোহাগাড়া উপজেলাধীন আমিরাবাদ পুরাতন বিওসির উত্তর পূর্ব পার্শ্বে অবস্থিত সওদাগর পাড়া জামে মসজিদ ও আনোয়ারুল উলুম ফুরকানিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা মহান আল্লাহর মহান হুকুম সালাতুল ইশা তথা এশারর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, দুনিয়াবি সমস্ত ঝামেলাত্তুন মুক্ত গরি আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগ্যে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অত্র অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, দক্ষিণ চট্টলার ঐতিহ্যবাহী প্রাচীনতম দ্বীনি দরসগাহ রাজঘাটা হুসাইনিয়া আজিজুল উলুম মাদ্রাসার সম্মানিত উস্তাজ আ'লা, প্রখ্যাত লেখক ও গবেষক হযরতুল আল্লাম জনাব হযরত মাওলানা হেফাজতুর রহমান সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি, হাফিজাহুল্লাহু তাআলা ওয়া রাআ, লা জালাত শুমুসু ফুয়ুজিহিম তালিআ। আজিয়ার মাহফিলর সম্মানিত প্রধান মুফাসসির, প্রধান মেহমান, রাজঘাটা হুসাইনিয়া আজিজুল উলুম মাদ্রাসার সম্মানিত মুহতামিম, বর্ষীয়ান আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি হাবিবুল ওয়াহেদ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি। ইনশাআল্লাহুল আজিজ তশরিফ আনিবো, বয়ান অইবো। যা বয়ান অইয়্যে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াতে কারিমা এবং বিশ্বনবী রহমাতুল্লিল আলামিন শফিউল মুজনিবিন আকায়ে নামদার তাজদারে মদিনা জিগরগোশায়ে আমেনা সরওয়ারে কায়নাত ফখরে মওজুদাত ইমামুল আম্বিয়াই ওয়াল মুরসালিন সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন খাতামুন নাবিয়্যিন হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন মুখতাসর দুয়োগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। কোরআনে মজিদর যে আয়াত তেলাওয়াত গইর্গি, আল্লাহ পাক রব্বুল আলামিন এই আয়াত ইবাত আঁরার নবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাহি নিজর স্ত্রী, কন্যা এবং কেয়ামত পর্যন্ত আনেওয়ালা সমস্ত ইমানদার মাইয়াফুয়া অলরে এক্কান ওয়াজ গইত্তে, এক্কান উপদেশ গরিবল্লাই বুলি আল্লাহর পক্ষত্তুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নির্দেশ দি। আল্লায় আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হঅদ্দে, ইয়া আইয়ুহান নবী, ও আমার নবী, কুল লি আজওয়াজিক, অনে অনর স্ত্রী সমূহ অলরে হই দন, ওয়া বানাতিক, অনর কন্যা সন্তান অলরে হন, ওয়া নিসাইল মুমিনিন, কেয়ামত পর্যন্ত আনেওয়ালা সমস্ত ইমানদার মাইয়াফুয়া অলরে হন। কি হইতে হয়? ইউদনিনা আলাইহিন্না মিন জালাবিবিহিন্না। জালাবিব জিলবাবুনর বহুবচন। জিলবাবুনর মানে কি? হয়তো জিলবাব হয়দে এমন এক্কান হঅর, যেই হঅরগানে মাথা অইতে ঠেঙর তালু ফইজ্জন্ত ফুরা শরীর ঢাপি রাহে, এইল্যা এক্কান হঅরর নাম জিলবাব। ইন ওয়াজ গরেদ্দে হারে? এই যুগর মডেলিং মহিলা অলরে ন। যুন গুনা গরিবো দে ইয়ানর কল্পনা অদ্দ গরা ন যায়। যুনরে আল্লায় পবিত্র যুগত পবিত্র নবীর আন্ডারে রাইক্যে বাছাইকৃত গরি। উনরে যদি ঘরত্তুন বাইরিবার সতি শরীল আগাগুড়া ঢাফিয়েরে বাইরিতে হয়, আয়াত ইবা নাজেল অনর 1500 বছর ফরে আইয়েরে এই যুগর মাইয়াফুয়ারে কেনগরি বাইরিতে হোয়া ফরিবো নাকি বাইর এব্বে ন অইতে হোয়া ফরিবো ইয়ান ন হন। হদ্দে হন যুগত? যে যুগত ইভটিজিং ন আছিল, যে যুগত এই যুগর মতো বেশি উলঙ্গপনা, বেহাইয়াপনা, উরিয়ানি, ফাহেশাত ইন ন আছিল, এইল্যা যুগর মহিলা অলরে যদি রসুলে নির্দেশ দেদ্দে বাড়িত্তুন বাইরিবার সতি সমস্ত শরীল আবৃত গরি ঢাকি রাহিয়েরে বাইর অ। তো এই জমানাত যদি আইয়েরে হয়, ও মাইয়াফুয়া অল বাইরিবার সতি শুধু বুরহা ফইল্লে অইবো, চিয়ারা দেহা গেলে যগ্গই, এন হইলে হঅর তো খুলি ন ফেলাইবো না? যে যুগত গুনা গরনর তেমন এইল্যা তারার মনমানসিকতা ন আছিল দে, উনরে যদি হয় দে আগাগুড়া ঢাফি বাইর অ, এহন সুযোগ ফাইলে মত্তর মোবাইল আতত লদ্দে। উনরে যদি আঁই এন হই, চিয়ারা খুলা রাইত ফারিবা এন হইলে, কেন অইবো? ইবা আর হঅর অদ্দো ন ফিন্দিবো। অর্থাৎ আঁর শরীলর সমস্ত সৌন্দর্য বেগ্গিনর মেইন কেন্দ্র অইয়ে দে চেহারা ইয়ান। অনে ন হ? উগ্গুয়া মানুষ বউ চাইতো গেইয়ে। ইবারে চিয়ারা ন দেহাই, ফিট দেহাইয়ে। খুশি অইবো না নারাজ অইবো? এই বউ চাইতো ন যঅ দে, এই যে উন কেনগরি হ, আবার বাজি যাইবা গই এডে যাই। গরম অই গিয়ে উকিলর লাই। কিরে ওডা, আঁরে হন জাগাত ফাটালি বেইজ্জত গরিবেল্লা? হদ্দে কেন? বউ ন দেহাই ওডা। একজনে হদ্দে কি বউ ন দেহাই হস? চিয়ারা ন দেহাই দে, ফিট দেহাইয়ে দে। ওডা ফিট ইয়ান, চিয়ারা ফান ফান 15 ওয়ান ন অইবো না? ফাডা ফান এত্তর ফিট ইয়ান দেহাইয়ে দে, তরে ন ওয়ানে, তোত্তু চিয়ারা কিল্লা চা ফরে? হদ্দে না, বউ চন মানি চিয়ারা চন, বউ চন মানি কি? চিয়ারা চন। কিল্লা মানুষর সৌন্দর্যর মেইন কেন্দ্র অইয়ে দে চিয়ারা ইয়ান। এতল্লাই শরীয়তর নির্দেশনা অইয়ে দে বাড়িত্তুন বাইর অইলে চেহারা সহ সম্পূর্ণ ঢাকি রাহিয়েরে, সম্পূর্ণ জাফাইয়েরে তই বাইর অইবে। হেজাব যিবা আছে, হেজাব এক জিনিস, পর্দা আর এক জিনিস, দুইয়ান দুই ধরনর। পর্দা যিবা আছে, ইবা তিন প্রকারর পর্দা আছে। উগ্গা পর্দা অইয়ে দে সাধারণ বেগানা যেদুক্কুন আছে বেগ্গুনর লাই। আর উগ্গা পর্দা অইয়ে দে যুনর লাই বিবাহ শাদি গরন্নান হারাম, ঘনিষ্ঠ যারা আত্মীয়, ইতারার সামনে পর্দা। আর উগ্গা অইয়ে দে আল্লার সামনে পর্দা। ইমানদার মাইয়াফুয়া অল আল্লার সামনে যেত্তে আজিরা দিতো যাইবো, চেহারা খুলা রাইকতে ফারিবো নামাজ। নিজর ঘনিষ্ঠ আত্মীয়, অর্থাৎ যারার লাই বিবাহ শাদি হারাম, তারার সামনে গেলেও চেহারা খুলা রাইকতে ফারিবো। আর এই ছাড়া পৃথিবীত যে হনো কিয়ার সামনে যাইবা, মাথা অইতে লই ঠেঙর তালু ফইয্যন্ত আগাগোড়া ঢাফি রাহন্নান ফরজ, বাধ্যতামূলক। ইন যদি আঁরা হইলে, আঁরার দেশত বউত মা বইন অলে ইনরে আনইজি আনইজি মনে গরে। মানে হদিন ফুরান হতা হদিন বারবার কিয়ল্লা হঅ। আঁরারে এদিন বুঝাইলে আঁরার ঘরত রাইত ফারিবো দে নে মলইয়ে। হয় কি, যিবা আঁরে বিয়া গরি আইন্যে, যিবা আঁরে 10 লাখ টিঁয়া মহরানা দিয়েরে আইন্যে, যিবা আঁরে সাজানি কিনি দিয়ে, হঅর কিনি দিয়ে, ইবা আঁরে নির্দেশ দেদ্দে মার্কেটত ন যাইবা নাকি? দেরি অই যার গই দে ন নে? তার মলইর হতা অইন্যম নাকি? আরো যদি বেশি আধুনিক শিক্ষিত অইয়ে দে অয়, তে তো জামাইয়ে মাইনতো ন। জামাইয়ে যদি হয় দে, "ওয়া, হুজুর তারা ওয়াজ গরেদ্দে ন, বাআরে গেলে ফর্দা গরি যা। বেশি ন মাতিস, ফর্দা।" ইনরে লেক্কিলি নে? কাবিননামার মইধ্যে লেক্কিলি নে? ফর্দা। আঁত্তু যেন মনে হয় হেন গরিয়ুম দে। বেশি মাতিলে দূরত আঁরে দি ফেলে, আঁই যাই গই। কিয়া, হিবার তো বল আছে দে কিয়র? ওই বাফে বিয়া দিবার সতি ইতার মাথার উঅর 20 লাখ টিঁয়া আমিন দিয়ে দিবো। এই বল ইয়ান। আর ইতো মাইয়াফুয়াইউন ফাইবো দে ইয়ানর বলে, আর ইতো বিয়া গরিবার সতি গাছ অইতে ধরি, ক্যাশ অইতে ধরি, মোটরসাইকেল অইতে ধরি, নগদ অর্থ অইতে ধরি, যিন যিন লইয়ে আতিক্কা সৌদির ফুইসা উদ্দো গুনারি লই বুলি, তুই তো আর কি হয়? আচ্ছা, ঠিক আছে, য। নরম গরি ইয়ান অইলে হইবি তো আর কি হইবি? এতল্লাই আল্লায় হদ্দে, ও ইমানদার মাইয়াফুয়া অল, যদি সমাজত, পরিবারত, রাষ্ট্রত, আন্তর্জাতিক পর্যায়ে তোঁয়ারার সতীত্ব রক্ষা গইত্তো চঅ, ইজ্জত প্রতিষ্ঠা গইত্তো চঅ, এক নম্বর তোঁয়ারার হাজ অইয়ে দে শরয়ি পর্দা মেইনটেইন গরি চলো, বেপর্দা ন চইল্যো, বেপর্দা বেগানার সামনে ন যাইয়ো, ঘরর ভিতরে থাহো। আল্লাহ কোরআন শরীফর অইন্য জাগাত ইয়ান হইয়ে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. وقرن في بيوتكن. আল্লায় নির্দেশ দেদ্দে, মলইর হতা ন। আল্লায় হদ্দে, এই দুনিয়ার জগতর মা বইনঅল, ঘরত থাহো। আল্লায় নির্দেশ দিয়ে দে কোরআনত, তোঁয়ারার কর্মস্থল অইয়ে দে ঘর। কর্মস্থল কি? ঘর। ঘর ইয়ান মাইয়াফুয়ার লাই বন্দিশালা নয়, বরং মাইয়াফুয়ার লাই ঘর অইয়্যে দে কর্মস্থল। ঘরত থাহ। কিয়া? যদি বাইরে বেশি ফুরুষ অকলর লাই আনাগুনা বেশ গরো, দুনিয়াইত তোঁয়ার হনো দাম ন থাইবো, সতীত্ব নষ্ট অই যাইবোই, ইজ্জতও যাইবোই, হায়া লজ্জা ইনও যাইবোই, তুঁই তো শেষ অইয়্যো দে অইয়্যো, তোঁয়ার গর্ভত্তুন বাইর অইবো দে সন্তান উনও নির্লজ্জ এবং বেহাইয়া অইবো, বেয়াদব এবং সন্ত্রাস অইবো, চুর এবং ডাহাইত অইবো, সন্ত্রাস এবং দুর্নীতিবাজ অইবো। ইন বেগ্গিন নির্ভর গরে দে উগ্গুয়া নেককার মাইয়াফুয়ার। এতল্লাই যারা সমান অধিকারর স্লোগান দি মাইয়াফুয়া মরতফুয়ারে এক্কান্দি গরি ফেলার, এই এলাকাত এই যুগত হনোদিন মানুষর ইমান উজু অইবো না? হঅ না। অইবো না? মানুষ উগ্গুয়ার ঘরত বলে মেহমান আইস্যে। আইস্যে দে হঁত্তে, আরো রাইতর 12টা বাজে। দোয়ান দান বেগ্গিন বাঁধি ফেলাইয়্যে। এহন আইস্যে দে ইবা আরো ফুতারা, দামি মেহমান। এহন জামাইয়ে বউরে হঅদ্দে, এহন ফুতারা আইস্যে দে ভাত দিয়া ফরিবো, কিছু আছে নে? হঅদ্দে দিয়ান ফাইন্না ঢাইল বাদে আর কিছু নাই। তো ইনসাফ খোলা আছে নে? হঅদ্দে ইনসাফ তো বাঁধি ফেলাইবো। তই হঅদ্দে আর কিছু নাই, হঅ কিছু নাই, হঅদ্দে হনিক্কা যাইয়েরে এক্কান দোয়ান দান বেরগে খুলিয়েরে অইলেও 1 কেজি আলু অইলেও ফানা চঅ না, হঅ কিয়ল্লাই? আলু নিয়ে যাইয়েরে আলুর চাটনি দি ডাইল দিয়েরে মিলিবো তো। ইতে আলুর লাগি ইতে দোয়ানত। দোয়ানত যাই, দোয়ানওয়ালায় বলে শীতকাল দে, বল জ্বলাই দিয়েরে, দরজা বাঁধিয়েরে, এডে ভিতরে ঘুম যার। ইতে যাইয়েরে দরজা বাইর গরে। অমো, হন, হঅদ্দে আঁই হেলাইল্যা। তে এত রাতি এডে কি? ন হঅস না, ফুতারা উগ্গুয়া আইস্যে দে ওডা এহন। এহন ঘরত বলে কিছু নাই, দুইয়ান ডাইল আছে দে শুধু, 1 কেজি আলু লাদ্দে। ওডা আঁই শীতকালে আর উডি ন ফারিগিয়ুম। তুই দরজা খুলি চাবি আছে ইয়ত, কেজির গুলোও আছে, আলুও আছে, ফাল্লাও আছে, তুই আলু কেজির ফাল্লার মইধ্যে দে, কেজির গুলো দে, কেঁডা উজু অইলে আঁরে ডাইস। কেঁডা উজু অইলে আঁরে ডাইস। ইতে অবাজি যাইয়েরে এডে কেজির গুলো দিয়ে, আলুও দিয়ে, কেঁডা হনো বত উজু নঅর। ইতে হঅদ্দে অমো, কেঁডা তো উজু নঅর। হঅদ্দে আদ্দুয়া দে। আদ্দুয়া দিয়ে হঅদ্দে ইতে বড় তুলি ন ফারির। ইতে আস্তে গরি হম্বলর নিচর দিত্তু চাআদ্দে ফোরা হোয়াইল্যার ফোয়া, ফোরা হোয়াইল্যা। ফাল্লা যিয়ানত আলু দিয়ে, কেজির গুলা দিয়ে দে ইয়ান। تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ کہتے ہیں اسی علم کو ارباب نظر موت۔ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এক হতান বুঝাইতাম চাইদ্দে, ফাল্লা যিয়ানর মইধ্যে আলু গুলা দিয়ো, ইয়ানর মইধ্যে কেজি গুলা দিলে ফাল্লার কেঁডা উজু অইবো না? ন বুঝো, ফাল্লার উজু অইবো না? যিয়ানত আলু গুলা, ইয়ানত যদি কেজির গুলা অইলে যেন কেঁডা উজু নঅ অয়, যিয়ান দি মরতফুয়া, ইয়ান দি যাইয়েরে যদি মাইয়াফুয়া জমি যাগই দে অয়, ইমানর কেঁডা উজু অইতো নঅ অয়। جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر موت۔ ہے عشق و محبت کے لیے علم و ہنر موت۔ এতল্লাই আঁরার দাবি অইলদে আঁরা হনো নারী উন্নতির ফথে বাধা দে নয়, নারী অল উন্নতি গরুক, ইতারাও পৃথিবীত কার্যক্রম গরুক, হনো অসুবিধা নাই। শুধু আঁরার দাবি অইয়্যেদে এক্কান, ইয়ান অইয়্যেদে নারী অলর কর্মস্থান আলাদা, ফুরুষর কর্মস্থান আলাদা। সমান অধিকারর স্লোগান দি নারী ফুরুষ যদি এক্কান্দি গরি ফেলো দে অয়, একদিন না একদিন এডে দুর্ঘটনা ঘটিবো। এহন যেভাবে স্কুল, কলেজ, ইউনিভার্সিটির মইধ্যে সাধারণ ছোড ছোড এই শিশু ধর্ষণর শিকার অর, কিয়ল্লা দে? বেগ্গিন অইয়ে দে সহশিক্ষার অভিশাপ, বেগ্গিন অইয়ে দে বেপর্দার অভিশাপ। ইনরে সামনে মসইদত কেনে লই যাইবো? ইয়া তো মাস্টরে গরের দে। সামনে মসইদত কেনে আনিবো? ইয়ানল্লাই কিছু মানুষ অলর মগজ ধুলাই গরিয়েরে স্লোগান দিয়ার দে, উনকে আন্নার মানুষ ন। বিমানর টিকেট আগদি ফোঁছাই দিয়া ফরে দিল্লে মানুষ। কি হঅর দে? মরতফুয়াল মসইদত যাই নোয়াজ ফরিত ফাইল্লে মাইয়াফুয়াল কেন ন ফারে? এই এলাকার মা বইন বেগ্গুনে মসইদত যাই। কিয়া? ইতে দুনিয়া কাম ন লাদ্দে। ইয়া যিন বিভিন্ন দুর্ঘটনা ঘটের স্কুল, কলেজ, ইউনিভার্সিটিত, ইয়ান মসইদর ভিতরে কেনে ঘটাইবো, বেঈমান অলর প্ল্যানর মইধ্যে ইতে, ষড়যন্ত্রর মইধ্যে ইতে লিপ্ত অই গিয়ে। মাইয়াফুয়ার নামাজ ফরিবার সর্বোত্তম ঘর অইয়ে দে বাড়ি, সর্বোত্তম জাগা অইয়ে দে বাড়ি, নামাজ ফরিবার স্থান অইয়ে দে বাড়ি। বেশি আধুনিক ন গরিবো। মাইয়াফুয়ালর কর্মস্থান আলাদা। ইয়ান হইদ্দে। আর নইলে ইতারও ফন্না ফরক। ডাক্তর অক, মাইয়াফুয়া ডাক্তর ন লাইবো ন উয়া। মাইয়াফুয়ালর চিকিৎসা গরিবাল্লাই। বাধা দিদ্দে ন, মানা গরিদ্দে ন, শুধু এদ্দুর হইদ্দে, সমস্ত মাইয়াফুয়ার কর্মস্থান আলাদা অওয়া ফরিবো। যদি এক্কানদি গরি ফেলাইলে দুর্ঘটনা অইবো। এডে ধান আছে ন? ধান, ধান। সব আঁই ধান চাঁদা গরি বুঝা কি মানলা? ইন আজকাল ন গরে। ধান আছে না? আড়ি হত? 300 টিয়া ন নে? চইল কেজি 70। হয়া। হদ্দে ধানর জাগাত যদি ধান থাই আলাদা বেচা যায়, হ টিয়া আড়ি? 300 টিয়া। উয়াডে হতা ফুছার লই ন ফারে দে নে দুয়ারাই। সব আঁই এডে ন আই দে হনদিন। আঁই তো লেডিয়ার বেল বিজ্জা ন বুঝির দে। ইয়ান আবার আইব ন ধরিগো। ওয়া, এক্কা দুনু গ্রুপে মিলি হোয়া বুলা গরি হইলে হতান বুঝতে সহজ অয় দে রে। আঁর গায়ে আঁই হোয়াত আছি, অনর গায়ে অনে যদি উরুসত মশিন্নে ফেনা অয় চাই তাইলে ফরদে এক্কান মনত ন থাইবো। এটা ন হইয়া তাহলে এক্কা মাইত্তে না মাঝে মধ্যে। ও হ চাই। ধান আপনা জাগাত আলাদা থাইলে আড়ি 300 টিয়া। চইল যদি আপনা জাগাত মইধ্যে আলাদা থাহে কেজি 70 টিয়া। ধান লইয়েরে যদি হনিকায় হলত যাই চুরাইবাল্লাই, হলআলায় ফুছার লইবো, কি আইন্যস হদ্দে ধান, রাখ। তুই কি আইন্যস হদ্দে চইল, রাখ। আর একজনে আইন্যে দে মল্লুক। কিয়া ইতে হদ্দে না, ধানর যেন অধিকার আছে, চইলরও অধিকার আছে, দুনু এক্কানদি গরি ফেলি, অসুবিধা কি? এন হইতে মল্লুক হদুন লইয়েরে হলআলার এডে গেইয়ে, হলআলায় ফুছার লর, তোরগুন কি? হয় মল্লুক, ইক্কে যা। হয় নে ন হয়? ইন ডলিবো তো হঁত্তে। এব্বেরে শাসতি গরি মানা ডলি দে দেবো। ন বুঝো? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁসিবাল্লা হইদ্দে নয়। আজিয়া বেঈমান কাফের অলে মানা মুসলমান অলরে কিয়ল্লা ডলের, অনেক হারন আছে, তো এক্কান হারন অইয়ে দে। ও মুসলমান, ফুরুষ আপনা জাগাত থাইবো, দাম থাইবো, নারী আপনা জাগাত থাইবো, দাম থাইবো। সমান অধিকার স্লোগান দি, উন্নতি জাতির স্লোগান দিয়েরে যদি নারী ফুরুষরে এক্কানদি মল্লুক বানাই ফেলাইলে বেঈমান কাফের অলে মফত ডলি দিবো, নাউজুবিল্লাহ। تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ کہتے ہیں اسی علم کو ارباب نظر موت۔ এতল্লাই আল্লাহ হদ্দে, ও দুনিয়ার জগতর নারী অল, খবরদার, তোঁয়ারার কর্মস্থল বাড়ি, বাড়িত থাহ। ও পুরুষ অল, তোঁয়ারার কর্মস্থান বাইরে, তোঁয়ারার হাজ হর্ম গরিবাল্লাই বাইরে অইবা। খবরদার, হনো মাইয়াফুয়া যদি ঘরত থাইতো চায়, বেপর্দা মাইয়াফুয়া ইবারে তুঁই বাইর ন গরিবা। তইলে এই আয়াতর দ্বারা কি বুঝা গেইয়ে দে, মাইয়াফুয়া অল সবসময় হডে থাইবো দে? তইলে বাইর অই ন ফারিবো। অসুখ অইলে এডে মরুক। মা মরি গিয়ই, এডে হাঁদুক। এন্নে? হজ ফরজ অই গিয়ই, লাইভত গরুক। এন্নে? না। ইসলামর হরা নির্দেশনা মাইয়াফুয়া বাড়িত থাইবো, কিন্তু হদিন হারনে বাড়িত্তুন বাইর অইত ফারিবো? এইল্লা হ হারন? ও মাতো না। আচ্ছা, আচ্ছা, বুঝন না? ওর চেয়ারত বইস্যে তো নোয়া। বুঝা যার না আল্লাহ দিলে? মাইয়াফুয়া বাইর অইত ফারিবো দে হ হারনে? চাইর হারনে। ইন গনি গনিয়েরে মনত রাইবান। কিয়া? অনর বাড়ির হনো মাইয়াফুয়া যদি ঘরত্তুন বাইর অইতো চায়, এই চাইর হারনত্তুন হনো এক হারন তাইলে বাইর অইতো দিবান, আর নইলে বাইর অইতো ন দিবান। হ হারনে বাইর অইত ফারে দে? 1 নম্বর অইয়্যে দে লিল ইবাদা, এমন এবাদত, যেই এবাদত্তান বাড়িত থাইয়েরে গরন্নান অসম্ভব, যেমন হজ। হনো উগ্গা মাইয়াফুয়ার যদি হজ ফরজ অয়, ইবা বাড়িত থাইয়েরে হজ গরিত ফারিবো না? লাইভো ন ফারিবো? ন ফারিবো। তইলে ইবাত্তু হজ গরিবল্লা বাড়িত্তুন বাইর অওয়া ফরিবো। এই বাইর অইয়্যে, এক হারন ইয়ান। 2 নম্বর, অসুস্থ অই গিয়ই, চিকিৎসাল্লা বাইর অইত ফারিবো। অসুস্থ অইলে চিকিৎসাল্লা বাইর অইত ফারিবো। 3 নম্বর, হনো আত্মীয় স্বজন অসুস্থ অইয়্যে অথবা মারা গেইয়্যে, মা বাফল্লা ফেট ফুরের, নিজর ছোড বইন উগ্গা বিয়া দিয়ে দে, হডে, তিয়ারি এডর ফসুন্দি মিরফারা, ইবার ঘর অইয়্যে দে এডে বিসির, ফুরান বিসি। তো বড় বইনত্তুন ছোড বইনরে এক্কা চাইতো যা ফরের, বাইর অইত ফারিবো নে? হামাহাই ফারিবো। হদে 1 নম্বর অইয়্যে দে হজ গরিবল্লা বাইর অইত ফারিবো। 2 নম্বর অইয়্যে দে চিকিৎসাল্লা বাইর অইত ফারিবো। 3 নম্বর আত্মীয় স্বজনর বাড়িত বেড়াইতো যা ফরের, অসুস্থ অইয়্যে চাইতো যা ফরের, বউর বাড়িত যা ফরের, এইল্লা বেড়াইবল্লাইও বাড়িত্তুন বাইর অনর অনুমতি আছে। সুবহানাল্লাহ। হউয়া নাইয়ে? তিন্নান। 4 নম্বর, হনো এক্কান, হনো উগ্গা মহিলা, ঘরর মইধ্যে রুজি রুজগার গরইন্যা হনো কিয়াই নাই, বাজার গরইন্যা হনো কিয়াই নাই, টিঁয়া হামাইন্যা হনো কিয়াই নাই, শুধু গুরা গুরা চাইরগো ফাঁচ্চো ফোয়া আছে, এতিম। এবং সরকারিভাবে যিবা বিধবা ভাতা দের, ইবা দিয়েরে ইবার সংসারও ন চলের। হামাহা ইবাত্তুন বাইর অওয়া ফরের রুজি রুজগারল্লাই, বাজারল্লাই, আর কিয়া নাই। এহন শরীয়তে বাজি যে চাইরগান হারন হইয়্যে, ইনল্লাই তো বাইর অইত ফারিবো দে, এহন ঘরর মইধ্যে চইল নাই। এহন আঁই প্রয়োজনে ন হাইয়েরে মরি যাইয়ুম দে, তারফরও বাইর অই ন ফারিয়ুম, এন ন। এই টাইমর মইধ্যে এই চাইর হারনে বাড়িত্তুন বাইর অনর অনুমতি আছে, বাড়িত্তুন বাইর অনর অনুমতি আছে। তবে অনুমতি আছে দে ইনও دو شرطوں کے ساتھ مشروط ہے। দুইয়ান শর্ত। এনে বাইর অইতো কা হইয়্যে, হদে ইন হুজুরে হইয়্যে দে না, হজ গইত্তে যাইত ফারে বুলি, এদ্দুরত বেলাউজ সদ্দো শাড়ি, এই বাজারত যাইতে হইয়্যে, শাড়ি এক্কান ইন্দি ফেলাই, আরেক্কান ইন্দি ফেলাই, ফেট ফিট দেহা যার এদ্দুরত দুঁর মাইজ্জে। অ যাইত ফারিবো হইয়্যে দে না, যাইত ফারিবো হইয়্যে দে ইনও দুই শর্তে বাইর অইত ফারিবো দে। যেই যেই হারনে মাইয়াফুয়া বাড়িত্তুন বাইর অইবো, বাইর অইবার সতি ইবাত্তুন দুইয়ান শর্ত মানিয়েরে বাইর অওয়া ফরিবো। শর্ত নম্বর 1, হনো প্রকারর সাজগুজ গরিত ফাইত্তো ন, সাজিত ফাইত্তো ন। মাইয়াফুয়ালর সমস্ত সাজানি বেগ্গিন অইয়্যে দে স্বামীর লাই। বেগ্গিন স্বামীর লাই। স্বামীর টিঁয়া দি কিন্যে দে সনু, ইন মাজিয়েরে স্বামীরে দেহাইবা দে, ফরফুরুষরে ন। ইয়ারার দেশর মাইয়াফুয়াল কি গরে চ? জামাইর টিঁয়া দি সাজিয়েরে বার গরে দেহায়, জামাইর সামনে তাহাই দোগ্গো মশল। ইতে ঘরত গলি মত্তন নেলি যাগই। বাসুরত দে। ইতে আরো ফুরান বিসি, ইতে চার দোয়ানত বই বই মোবাইল চিপে। একজনে হদ্দে, "কিরে, তুই ঘরত বউ তো আছে, তুই কে ন যাবি নে?" হদ্দে, "ন হইছে ওটা, বাসুরে দে।" আল্লাহ। এতাল্লাই আল্লার নির্দেশনা, শরীয়তর নির্দেশনা অইয়্যে দে, ও মা বইন অল, তোঁয়ারা যত সাজগুজ গরিবা, বেগ্গিন স্বামীরে দেহাইবাল্লাই গরিবা দে, স্বামীরে দেহাইবাল্লাই যতবার সাজিবা, ততবার সওয়াব। বেগ্গিনর সওয়াব অইবো। এমনকি স্বামী স্ত্রীর মুহাব্বত বাড়িবাল্লাই যদি এরে হনো স্ত্রীয়ে হনো স্বামীরে, হনো স্বামীয়ে হনো স্ত্রীরে যদি চা হাদ্দে টেম ইবার মইধ্যে এক্কান বিস্কুট বুরাইয়েরে যদি হাবাই দিয়ে দে স্ত্রীরে, এই বিস্কুট ইয়ান কিয়ামতর ময়দানত নেকির ফাল্লাত উডিবো, হদ্দে সুবহানাল্লাহ। ইয়ান নিজর বউরে ন হাবায়, আলিরে হাবায় দে। চন মানুষ হইলে মানে ডাইরেক্ট উল্ডান গরিবো দে। উল্ডান গরিবো। মাইয়াফোয়াল যেই চাইর হারনে বাড়িত্তুন বাইর অইবো, বাড়িত হইয়ে মত্তরানে গরগরাই বাইর অই যাইত ফারিবো না? মিছিলত যার ফান ন ফারিবো। তই দুই শর্ত। শর্ত নম্বর 1, হনো প্রকারর সাজগুজ গরিত ফাইত্তো নয়, সাজিত ফাইত্তো নয়। 2 নম্বর, বাইর অইবার সতি জিলবাব, বুরকা ফরি বাইর অওয়া ফরিবো, পর্দা রক্ষা গরি বাইর অওয়া ফরিবো। তইলে মাইয়াফোয়াল বাড়িত্তুন বাইর অইত ফারিবো দে হ হারনে? বেগ্গুনে ন, এডে বুড়া বুড়ি অলরে আঁই অর্ডার গরি ন ফারির। জোয়ান অলে তো মাতিত ফারর। বুড়া বুড়ি অলরে না বারবার মাতাইলে বেয়াদবি অইবো দে। অনরা আঁর সমবয়সী যারা আছো মাতো। ও মাইয়াফোয়া বাইর অইত ফারিবো দে হ হারনে? 1 নম্বর। অস হ, 1 নম্বর। অস। 2 নম্বর। চিকিৎসা। চিকিৎসা হইলেও হ, চিকিৎসা মোটামুটি হোয়া ফরেদ্দে। কি? চিকিৎসা। 3 নম্বর, আত্মীয় স্বজনর যন। 4 নম্বর, প্রয়োজনে রুজি রোজগারল্লা যা ফইল্লো, এই চাইরগান হারনে বাইর অইবো দে ইনো, কেনগরি বাইর অইবো শর্ত হউয়ান? 1 নম্বর কি মানা? সাজগুজ মানা। 1 নম্বর সাজগুজ মানা। 2 নম্বর পর্দা রক্ষা গরি বুরহা ফরি যা ফরিবো। তইলে এই আয়াতর দ্বারাই যদিও বা এক হতা হদ্দে আল্লাহ, মাইয়াফোয়াল ঘরত থাহ, কিন্তু এক গজা ঘরর ভিতর থাই যাগই ন ফরিবো, জরুরত অইলে মাইয়াফোয়াল বাড়িত্তুন বাইর অইত ফারিবো, বাড়িত্তুন। এই চাইর হারন ছাড়া যে সমস্ত মাইয়াফোয়াল মার্কেটে মার্কেটে, রাস্তায় রাস্তায়, বাজারে বাজারে অনর্থক দুঁরাদুঁরি গরে বেপর্দা, তারার শাস্তি কি অইবো? আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها. আল্লাহর পয়গম্বরে বয়ান ফরমার, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়্যে দে জাহান্নামী। রসুলে হদ্দে, হ প্রকারর মানুষ জাহান্নামী? মাতো না ও। لم أرهما। রসুলে হদ্দে, আঁই দুই প্রকার উন উগ্গো ন দেই। তার মানে উন রসুলর যুগত নাই, ন আছিল। উন বাইর ন, সামনে আইবো দে। তুই হন? হদ্দে قوم معهم سياط। এন উগ্গো গুষ্টি যিবার আতর মইধ্যে সব সময় বেত, লাডি। হইল্যে كأذناب البقر, গরুর লেজর নান, গরুর লেজ হইল্যে ঘুম যাইবার সতি খুলি রাহে না? হদ্দে আঁই এক্কা ঘুম যাই লেজ্জান খুলি রাহি, এন হয় না? লেজ ইয়ান যেন গরুর লাই সব সময় লাগাইয়্যে, এই মানুষ উনর আতর মইধ্যে বেত সব সময় থাহে। তখন তুই কেন গরে? يضربون بها الناس, এই বেত ইবা দি, লাডি ইবা দি, অস্ত্র ইবা দি, তরবারি ইয়ান দিয়েরে মানুষ অলরে অন্যায়ভাবে মারে, নাহক মানুষ অলর উঅরে জুলুম গরে। এই মানুষ উন অইয়্যে দে জাহান্নামী মানুষ, যারাত্তুন সব সময় হাতিয়ার প্রস্তুত, এই হাতিয়ার ইন হকত ব্যবহার ন গরে, ন্যায়ল্লাই ব্যবহার ন গরে, এই হাতিয়ার ইন অন্যায়ভাবে ব্যবহার গরে, জুলুমর মইধ্যে ব্যবহার গরে, এইল্যা মানুষ উন বেগ্গুন জাহান্নামী মানুষ। আঁর হতা নয়, আল্লাহর পয়গম্বরে হদ্দে, صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس। এক প্রকার অইয়ে দে ইবা। আর এক প্রকার, ونساء كاسيات عاريات। এন হদুন মাইয়াফুয়া, উন আল্লার রসুলর যুগত মইধ্যে ন আছিল, সামনে আইবো দে, ইন 1500 বছর আগে রসুলে ভবিষ্যৎবাণী গরেদ্দে। نساء, এন হদুন মাইয়াফুয়া, كاسيات عاريات, হঅর ফিন্দিয়েরও উলঙ্গ। হঅর ফিন্দিয়েরও? হঅ দে হুজুর, হঅর ফিন্দিয়েরে আবার উলঙ্গ অইত্তারে না? হঅর ফিন্দিয়েরে উলঙ্গ অনর মানি কি? মুহাদ্দিসিনে কেরাম অলে লেইক্কে দে, হঅর ফিন্দিয়েরে উলঙ্গ অনর দুইয়ান অর্থ। অর্থ হউয়ান? দুইয়ান। এক নম্বর, হঅরগিন এন ফাতলা হঅর, এক এক বছর এক এক ডইল্লা নাম দিয়েরে বেচে ও। ফাকি তাকি হইল দে তিন এরি হতদিন বলে বাদাম। মানি এন ফেরফেরি ফাতল হঅর, ডুঁয়া দেহা যার। উঅরদি এক্কান মুসরি দিয়ে দে শুধু। ন বুঝো, এডে আর হঅর সঅর ন দে ভিতরদি। শুধু এক্কান মুসরি ফাডা। এন ফাতলা হঅর ফিন্দে দে, যেই হঅর ফিন্দিয়েরে শরীল বাআদ্দিত্তুন তাই স্পষ্টভাবে দেহা যার। ইবা كاسيات عاريات, হঅর ফিন্দিয়েরে উলঙ্গ, হঅর ফিন্দিয়েরে উলঙ্গ। এক অর্থ। দুই নম্বর, হঅর ফিন্দিয়েরে উলঙ্গ অনর দ্বিতীয় অর্থ অইয়ে দে, হঅর ফিন্দে দে ঠিক আছে, ডাঁডো, শরীল দেহা ন যার, কিন্তু হঅরগিন এন টাইট দে, সুস pant, N tight, হঅর ফিন্দে দে, শরীলর সমস্ত অঙ্গ বেগ্গিন প্রকাশ ফার। এন গরি কে ফিন্দস? হদ্দে আঁর দেশে আঁরে স্বাধীনতা দিয়ে, আঁর তো বাক স্বাধীনতা নাই নি, গণতন্ত্র দেশ। এতাল্লাই। তো তুঁয়ারে যদি বাক স্বাধীনতার মাধ্যমে এন গরি বেফরদার রোডর মইধ্যে নেলাই দে দে অয়, তো ফুরুষ অলে ইক্কা চাইলে ইবারে জিয়েল কা দের, ইতার এক্কান বাক স্বাধীনতা নাই নি? কি রে বা? ইনি কি হইচ্ছে নি? রোডর মইধ্যে তিন ফথর মাথাত ডেকচি উগ্গুয়া লই যাই, কিয়র ডেকচি? আলুয়ার, গুস্তর ডেকচি লই যাইয়েরে ঢাকনিয়ান উল্টাই দিয়ে, সেরিগিনাদি লিপ লাগাই দিয়ে। হনো কুত্তা যদি এর ইক্কা চাইলে 5 বছর জিয়েল। এই সম্ভব অইবো নাকি? কুত্তারেও কে সুন্দর জিয়েলত দিতি, তুইও কে সুন্দর ডেকচি উগ্গুয়া তিন ফথর মাথাত উদ্দা গরি দর গই। ডেকচিও ডেকচির জাগাত ঘরর ভিতর রাখ গই, কুত্তা হারা জীবন দুঁরিলে তোর ডেকচি লগ ফাইবো না। আল্লাহ প্রদত্ত আইন অইয়ে দে, আল্লাহ হদ্দে মাইয়াফুয়া অল ঘরত থাইবো, ঘরত থাহক, বাইর অওয়া ফরের, ফর্দা গরি বাইর অক। তুইও কে সুন্দর বেফর্দা চলতি, আর উগ্গুয়া ফুরুষরে কিয়ল্লা বিফদত ফেলাতি। ইতে উগ্গুয়া তোর ইক্কা চাইতো, চাইয়েরে যান জিয়েলত যাইতো, আর তোরও কে ইজ্জত্তান নষ্ট অইতো। ইয়ে তোর হারনে যাইতে ইতে হডে গিয়ে জিয়েলত গিয়ে, ইতে জিয়েলত্তু আইয়েরে এসিড মারি দিয়ে তোরে, যা। মানব রচিত আইন দিয়েরে হনোদিন সমাধান গরিত ফারিবা নাকি? ওই আজিয়াত্তুন 1500 বছর আগে আল্লাহ যিয়ান হইয়ে ইয়ান। হে ইমানদার পুরুষেরা, يغضوا من أبصارهم, চলাফেরার পথে তোমরা তোমাদের দৃষ্টিকে নিম্নগামী করো, অবনত করো, চকুরে মিক্কা রাহিয়েরে চলো, ইয়ান অইয়ে দে পর্দার প্রথম নম্বর শর্ত। ইয়ান দিয়ে দে আরো ফুরুষ অলরে। আল্লাহ কি হদ্দে? قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم। ও আমার হাবিব, ইমানদার ফুরুষ অলরে অনে নির্দেশ দন, তারা যেন চলাফিরার ফথে চিয়ারারে মিক্কা, চকুরে মিক্কা গরে। ইয়ার ফর ফর হদ্দে ويحفظوا فروجهم, লজ্জাস্থান হেফাজত গরে। মুফাসসিরিনে কেরামে লেহেদ্দে, লজ্জাস্থান হেফাজত গরনর হতার আগদ্দি চকুর হেফাজতর হতা আগে কিয়ল্লা হইয়ে দে? হদ্দে যেতক্ষণ ফইয্যন্ত চকুনরে সংশোধন গরা ন যাইবো, লজ্জাস্থান হেফাজত থাইতো ন। জিনিস এক্কানা এক্কানা টানে দে। এতল্লা ইসলামর মইধ্যে জেনা ব্যভিচার যেন হারাম, দাওয়াই ইলাজ জেনাও হারাম। ডাইরেক্ট জেনাত লিপ্ত ইয়ান যেন হারাম, জেনাত লিপ্ত অইবার আগদি যেদিক্কিন আছে বেগ্গিন হারাম। মোবাইল গরানি হারাম, চানি হারাম, আতে ধরানি বেগ্গিন হারাম। কিয়ল্লাই? আসল জেনাত লিপ্ত অইবো দে হঁত্তে ইন বেগ্গিন আগদি ফা গেলে। ইতে হনোদিন ন দেহত দুইটা তুই কল্পনা অদ্দ নাই। এনে হতা হদ্দে মোবাইলত অথবা মেসেঞ্জারত। হতা হইতে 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 1.5 বছর, 2 বছর হই। শেষে একদিন সাহস গরি হই ফেলাইয়ে দে, "আপু, একটা পিকচার হবে?" ইতে হদ্দে, হয় কি জন্য? হদ্দে এডে ফুরান বিএসির মইধ্যে মিক্সচার হাইতে হাইতে আর গম ন লাদ্দে, এক্কা গরি পিকচার লাদ্দে। ইবায়ও হারাফ মাইয়াফুয়া দে ইরি। ভালা মাইয়াফুয়া অইলে বেফরদা বেগানা ফুরুষর লয় হতা হইবো না। ইবায়ও পিকচার এক্কান দিয়ে। ইবার কালার আসল যেইল্লা ইয়াত্তুন আরো সুন্দর গরি হাডি ছিড়িয়েরে দিয়ে। ইতে এতদিন শুধু হতা হইয়ে দে ন দেহে, হতা হইতে হইতে চাইবল্লাই মনে চাইয়ে। এহন যেত্তে দেই ফেলাইয়ে, এতদিন তো ন দেহে দে ডইল্লা গম আছিল। গুনা এক্কান আছিল দে হতা হইয়ে দে ইয়ান। ইয়ে যেত্তে চাইয়ে, গুনা যেত্তে ডবল অইয়ে, তে ইতে আবার হদ্দে, একদিন ইনসাফে আসো না। দেইক্কো নি? ইন এক্কানে আরেক্কানরে টানের দিয়ে গুনা। যেত্তে হনো বতে বাইর গরিয়েরে হোটেলত আনিত্তের গিয়ে, এডে হোটেলর মইধ্যে মাইয়াফুয়া মরতফুয়া বইত্তারে ফান, আলাদা কি দেওয়া হদিন? কেবিন, কেবিন, এইল্লা বিভিন্ন হোটেলত নাই নি? রেস্টুরেন্টর হোটেল হইদ্দে আঁসের দে, আমার। রেস্টুরেন্টর মইধ্যে এইল্লা আছে দে ন? এডে যেত্তে লই যাইত্তের গিয়ে, এবার হদ্দে একদিন কক্সবাজার যাই। হডে যাই? তইলে কক্সবাজার যাইয়েরে আসল গুনাত লিপ্ত অইয়ে দে কিয়ল্লাই? ইয়ার আগদ্দি হতার গুনাত সুযোগ অইয়ে দে, ইয়ার আগদ্দি চোগে চাইবার গুনার সুযোগ অইয়ে দে। এতল্লাই ইসলামর মইধ্যে আসল জেনাত্তুন বাঁচিবল্লাই বুলিয়েরে চানিও হারাম, ধরানিও হারাম, মাতানিও হারাম, এমনকি মহিলা অলর আওয়াজ যিবা আছে, ইবা অদ্দ ফুরুষর সামনে বড় গরি গরন্নান হারাম। সামনে কোরবান আইবো দে অনরা দেইবান। হুজুর তারা মসলা বয়ান গরিবো অনরারে। কি হইবো দে? ও তকবিরে তশরিক ফরিবা দে মরতফুয়া অলে ডঁর গরি, মাইয়াফুয়া অলে। কিয়া? সওয়াবর হাম না নে? ইন কি ইবা গান গাদ্দে না? ইবা আল্লার নাম লদ্দে না? আল্লার নাম লইলেও ছোড গরি ফরিবো। কিয়ল্লা ছোড গরি ফরিবো দে? বড় গরি ফইল্লে আতিক্কে যদি ইবার আওয়াজ ইবা বেগানার হানত যায়। ইসলাম ইবারে অনে খেলনা ন বানাইয়ন। হবরদার, অনর মন মতো ইসলামরে ন সাজাইয়ন। ইসলামর মতো গরি নিজরে বানাই লঅ গই। ইবারে হয় দে মুসলমান। ইবারে হয় দে মুসলমান। এতল্লা 1500 বছর আগে আল্লায় কোরআনর মইধ্যে আয়াত নাজিল গরি দিয়ে দে, খবরদার, ফালা তাখদানা বিল কওল, বেগানা ফুরুষল্লা হতা হোয়া ফইল্লে আওয়াজরে চিয়ন গরি ন হইবে, গোঁয়ারাই গরি হইবে। ইয়ান নেককারর আলামত। দুনিয়ায় হইবো দে, চাও, ইতে বউ আইন্যে দে ইবা হইল্লে। এঙ্গা হাঁরর নান আওয়াজ। এব্বে গম নয়। এন ন হইবো? এক গিরস্তর মইধ্যে নুয়া বউ আইন্যে দে বলে। এলাকার মানুষ উগ্গা এডে গেইয়্যে ঘরত, কিয়ল্লাই? ওই জামাইরে ডাইবল্লা, জামাইর ফুঁয়ার গিয়ারি বন্ধু গেইয়্যে। যাইয়েরে হদ্দে, আনসারুল্লাহ আছে না? তো ভিতরত্তুন আওয়াজ আইয়ের দে, নাই, নাই, গুরা গরি, চিয়ন গরি আওয়াজ আইয়ের দে। তো হডে গেইয়্যে দে? আঁই ন জানি অনে হন। আঁই ইবার বন্ধু আরি, এক্কান হতা চলের ইয়া। কিন্তু মাইয়াফুয়া ইবা হতা হদ্দে হইলে খুব নরম ভাষায় এন ভাবে হতা হদ্দে যাতে গরি ইতাত্তুন ইয়ত্তু আর যা ন ফারে। তো নাই, এতন আইবার তো ইয়ে, অনে বইয়ন না বান্দাত, আঁই এক্কা চা দির। ইতে হদ্দে বাপ রে বাপ। মাইয়াফুয়া হয় দে উনর। এঙ্গেন গম মাইয়াফুয়া। তই এব্বে চা লইয়েরে সাম্মা আগিয়ই। দেইক্কের ইতে হদ্দে আওয়াজ যদি এইল্লা সুন্দর অয়, ইবা হইল্লা সুন্দর অয় হনে হইবো? চা আনিবার আগে হদ্দে, এঙ্গেন সুন্দর আওয়াজ, এক্কা চা দিতাম। চা লই যেত্তে আইস্যে, ইবা চা দিয়েরে কি হদ্দে? ইন? ইন চা। তার মানে আঁরো দেইক্কো নি? এহন যেত্তে ইতে চাই ফেলাইয়্যে, ইতে হদ্দে মরা, ঘরত আঁর ইবা আছে দে বউ নাকি বাঁদর? ইন উগ্গা মাইয়াফুয়া না? ইবা না মাইয়াফুয়া সুন্দর। তো গই। ইবা বাদ। আজিয়াত্তু ইবা বিরাইত ফারি ন যায়। ইবা আরজনর বউ। ইতে এবার গফ তুইল্লে, কি হঅর? ন যাইবার লাইবো। অ, আঁই তোঁয়ার বেফারে বেশি ভালা তারিফ উন্নি। তোঁয়ার মা বাপ তারা বেশি ভালা বলে, তুঁইও বেশি গম। অ, আঁর বন্ধু ইবা বেরে ছোঁড়ো হাইল্লা বন্ধু, ইতে আঁরা একজন একজন ফেলা উগ্গা চা তো ন হাই। ইন আঁর ঘরর না, ন শরমাইয়ো। আর ইবা এক্কা গোঁড়া দিতে চাইয়ে, ন শরমাইয়ো। আচ্ছা, আচ্ছা। দেখিয়ো নিয়া। তই ইন বেগ্গিন অর কেনে, আর হদ্দিন বাদে দেহা দি ইবা লই গেইয়ে। ইন অইয়ে কা, ওই কোরআনত মানা গরি দে, ফালা তাখদানা বিল কওল। খবরদার, এই নারী জাতি অল, স্বামীর অনুপস্থিতিতে স্বামীর হনো বন্ধু বান্ধব আইলে, বেগানা হনো ফুরুষ আইলে, হনো হতা ফুছার লইলে, দরজা খুলন ছাড়া ঘরর ভিতরত্তু তাই জোয়াব দিবা লাইবো। এন শক্তভাবে ন দিবা দে, যাতে ইবার দিলত হষ্ট অয়। আবার এন নরমভাবে ন দিবা দে, যাতে গরি ইবাত্তুন ঘরত ঢুইকতে মনে হয়। অয়া। বাইনাল ইফরাত ওয়াত তাফরিত। বেশি বাড়াবাড়িও নাই, ছাড়াছাড়িও নাই। তার মানে, ইয়ান তো গেইয়ে ঘর। আর গিশ্বরত গেইয়ে। ইতার মালয়েশিয়াত। ন বুঝো? যাইয়েরে ফুছার লর, হুজুর আছে না? নাই। হডে? আঁই ন জানি। হঁত্তে আইবো? আঁই ন জানি। ইতা হদ্দে মরা, ই মাইয়াফুয়া নে কাতক গই, নেলিয়েরে গেইয়ে। শরীয়তে হদ্দে তরে নেলাইতো চাদ্দে। মাইয়াফুয়া ইবা এন গরি মাতিবল্লা নির্দেশ আল্লায় দিয়ে দে। এবার দোয়ানত যাই যাইয়েরে গপ মারে গই। হদ্দে ওডা, ইবা বলে মৌলভী অইবো। বউ উগ্গা আইন্যে, তার একবারে মাতর তো সুন্দর নাই। মাইয়াফুয়া ঠিক ন অইবো। দুনিয়ায় হদ্দে মাইয়াফুয়া ঠিক ন অইবো, আল্লাহ হদ্দে ইবা এক নম্বর নেককার মাইয়াফুয়া। সুবহানাল্লাহ। আর অডিবা ইবার বেফারে যে কি হদ্দে, মাশাআল্লাহ। আনসারুল্লাহ জিত্তে ওডো, কেন? বেশি সুন্দর। শুধু রং সুন্দর দে নয় ওডো, মেহমানদারি, মাতবোল। ইন ওডো বাসা হাজারত মধ্যে উগ্গা থাকে দে। আল্লাহ রহমত গরো। এডে দোয়া গরে দিতে। বেশি ভালা, শরীয়তে হদ্দে ভালা দে নয়, ইবা পৃথিবীর শ্রেষ্ঠ হারাপ মাইয়াফুয়া। ইবার দ্বারাই ফুরুষ গুনাত আকৃষ্ট অইবো। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, নিসাউন কাসিয়াতুন আরিয়াত, ওই সমস্ত মাইয়াফুয়া যারা হঅর ফিন্দিয়েরে উলঙ্গ। হঅর ফিন্দিয়েরে উলঙ্গ অনর অর্থ হইলাম তো হউয়ান? দুইয়ান। এক নম্বর হঅরগিন এন ফাতল হঅর ফিন্দে দে, বাদ দিত্তু তাই ভিতরর অঙ্গ প্রকাশ ফার। দুই নম্বর হঅরগিন এন টেঁইট হঅর ফিন্দে দে, শরীলর অঙ্গ প্রকাশ ফার। ইয়ার ফরে কি হঅর? মুমিলাতুন মাইলাত। আবার ইতারা এন সাজগুজ গরিয়েরে বাইর অইয়ে দে এইল্লা হঅর ইন ফিন্দি, নিজেও পরপুরুষর প্রতি আকৃষ্ট অইন্যে, পরপুরুষরেও নিজর মিক্কা আকৃষ্ট গরইন্যে। রুউসুহুন্না কাআসনিমাতিল বুখতিল মাইলা। আরবর মইধ্যে যে সমস্ত উট অলর চুইট্টালি আঁডিবার সতি এন এন গইত্তো, ইবার মাথার চুলিন উঅর মিক্কা লই যাই, এন ভাবে বাইন্ধে দে আঁডিবার সতি চুলিন লরের, বাতাসে লরের। আল্লাহর পয়গম্বরে বয়ান ফরমার, লা ইয়াদখুলনাল জান্নাতা ওয়ালা ইয়াজিদনা রিহাহা। ও আমার উম্মতর নরনারী, ওই সমস্ত মাইয়াফুয়া অল শুধু জন্নতত ন যাইবো দে নয়, জন্নতর ঘ্রাণ উদ্দা ন ফাইবো, নাউজুবিল্লাহ। এতল্লা খবরদার, ও মা বইন অল, অনরার সতীত্ব, ইজ্জত, সম্মান রক্ষার্থে কোরআনত বর্ণিত, হাদিসত বর্ণিত এই সমস্ত আয়াত এবং আহাদিস উনরে বেশি বেশি স্টাডি গরিবা, অধ্যয়ন গরিবা। শুধু মৌলভী হঁত্তে পর্দার ওয়াজ গরিবা, ইয়ানত যথেষ্ট ন গরিবা, নিজে নিজেও ফরিবা। বিশেষ গরি সূরায়ে নূর, হাদিস শরীফর মধ্যে আছে, রসুলে ফরমাদ্দে, তোঁয়ারার ঘরর প্রত্যেকটা মাইয়াফুয়া অলরে সূরায়ে নূরর তালিম দঅ। 18 নম্বর ফারার সূরায়ে নূর। কিয়া ইবার মইধ্যে মাইয়াফুয়া অলর ফর্দার বেফারে, এমনকি ঘরর আদব, ঘরত কেনগরি ঢুকিবো, হনো মানুষ ঘরত ঢুকতে চাইলে ইবার করণীয় কি, ইন বেগ্গিন সম্পর্কে সূরায়ে নূরর মইধ্যে আল্লায় বিস্তারিতভাবে বর্ণনা দিয়ে। মাইয়াফুয়া যদি নেককার অয়, উগ্গুয়া যদি মাইয়াফুয়া নেককার অয়, তামাম পৃথিবীর সমস্ত সম্পদর চাইতেও আল্লার হাঁছে ইবা দামি। সুবহানাল্লাহ। আঁই হইদ্দি ন। قال رسول الله صلى الله عليه وسلم، الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, দুনিয়া এবং দুনিয়াত যত কিছু আছে, ইন বেগ্গিন অইয়্যে দে সম্পদ, তন্মধ্যে সর্বশ্রেষ্ঠ সম্পদ অইয়্যে দে আল্লার হাঁছে আল মারআতুস সালিহা, উগ্গুয়া নেককার মাইয়াফোয়ার দাম দুনিয়ার সমস্ত সম্পদের চাইতেও আল্লার হাঁছে অনেক বেশি। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মাইয়াফোয়া নেককার এবং দিনদার অইবল্লাই শর্ত অইয়্যে দে, মাইয়াফোয়া ইবাত্তুন সম্পূর্ণ শরঈ পর্দা মোতাবেক চলা ফরিবো। শুধু মাইয়াফোয়া নয়, মরদফোয়াল্লাইও শর্ত একই। আঁরা এবাদত গরির, নমাজ ফরির, নমাজ আল্লার হাঁছে কবুল অইবল্লাই অন্তর ফাক অওয়া ফরিবো। এনে তো হদিন বাহ্যিক ফাক আছে, শরীল ফাক, হাফর ফাক, নমাজের জায়গা ফাক, কেবলামুখী হওয়া, সতর ঢাকা, কেবলামুখী হওয়া, ইন তো আছে। ইনর বাদ দি নমাজসান ফরজিয়ত আদায় অইবল্লাই কেবলামুখী, সতর ঢাকা ইন ফরজিয়ত আদায় অইবল্লাই। কিন্তু আল্লার হাঁছে নমাজসান কবুল অইবল্লাই দিল ফাক অন শর্ত। আর এই দিল ইয়ান ফাক অইবল্লাই পর্দা গরন শর্ত। চোগরে মিক্কা গরো, ইয়ান 1 নম্বর পর্দা। চোগরে মিক্কা গরিবার হতা আগদি মাইয়াফোয়ারে নির্দেশ দিয়ে দে নে মরদফোয়ারে? মরদফোয়ারে আগে দিয়ে। কুল্লিল মুমিনিনা আগদি। কুল্লিল মুমিনাত ফরে। তইলে বুঝা যাদ্দে চলাফিরার ক্ষেত্রে মাইয়াফোয়ার তুলনায় মরদফোয়াত্তুন নিজর দৃষ্টিরে সবচেয়ে বেশি হেফাজত গরা ফরে। কিয়ল্লা মাইয়াফোয়া অল ইতারা তো সব অধিকাংশ সময় দে ঘরত। ইতারার কর্মস্থল অইয়্যে দে ঘর। এতাল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, ও আঁর উম্মত অল, খবরদার, কিয়ামতর আগ মুহূর্তে এন ভাবে বেপর্দা বাড়ি যাইবোই দে, যার হারনে যেই জেনা একেবারে সহজ অই যাইবোই, জেনা ব্যভিচার যত সহজ অইবো, বিয়া শাদি তত কঠিন অই যাইবো। আঁরার দেশত সহ সারা পৃথিবীর মধ্যে শুধু স্লোগান উগ্গুয়া অইবো কি? বাল্য বিবাহ বন্ধ করো, বাল্য বিবাহ বন্ধ করো। 18 বছরর নিচে হনো মাইয়াফোয়ার আগ্দো যদি হনো মৌলবি ফরে দে, তার ফরদিন বড্ডেগর ভাত লই যাইবো পুলিশে। কিন্তু 6 বছরগিয়া শিশু ধর্ষণ অইয়্যে দে ইয়ানর বিচার নাই। আগে সংস্কার ইন গরো। কি হারনে ইয়ান হঅর, ঠেকিবা কিয়ল্লা লাগের ইয়ান বাইর গরো আগে। ইয়ান কিয়ল্লা হঅদ্দে? আজিয়া বর্তমান সমাজ অইতে ধরিয়েরে বিগত কয়েক বছর অইতে যে হারে সমাজর প্রত্যেকটা রন্ধ্রে রন্ধ্রে, প্রতিটা সেক্টরে সেক্টরে লিফলেটর মাধ্যমে অফলাইন অনলাইনর মধ্যে বাল্য বিবাহ হারাম, বাল্য বিবাহ অবৈধ, বাল্য বিবাহ অবৈধ, মুসলমানর হানে হানে ফোঁছাই দের। শরীয়ত সম্মতি দিয়ে দে এইল্লা এক্কান জিনিসরে অবৈধ ঘোষণা গরনর অধিকার তোঁয়ারে হনে দিয়ে? তোঁয়ারে দিয়ে হনে? ইনর টার্গেট কি? ইয়ানর মানে বেল্লে গুরা মাইয়াফোয়া বিয়া দি ফেলাইতে হইদ্দে ন। বিয়া 16-17 বছরগিয়া দঅ না। হনো অসুবিধা নাই। কিন্তু হতা ইন কিয়ল্লা হদ্দে হইত্তারো নি? যদি সমস্ত মুসলমান বেগ্গুনর দিলত এ হতা বিশ্বাস গরাইত্তারে কি? ছোড মাইয়াফোয়ারে বিয়া শাদি দঅন গরন ইয়ান অবৈধ। ইয়ান যদি বেগ্গুনর দিলত বই যাগই, আর হদ্দিন বাদে ইতারা কি হইবো হইত্তারো নি? আল্লার রসুলে হযরত আয়েশা সিদ্দিকারে বিয়া গরগিল দে হ বছরত? এতে কি টানি আনিবো? স্লোগান দঅর দে। টার্গেট কি ইয়ান চা ফরিবো তো বেইমান অলর। ইতারা সুরে সুর মিলাদ্দে। ইয়ান বৈধ, ইয়ান দিলত বিশ্বাস রাইক্যুম। তবে হাঁ, ইবাত্তু সংসারর এক্কান মেজাজ অওয়া ফরিবো। এই তেরোর সংসার, এহনর সংসার বেশ কম আছে। ইবার শারীরিক অসুস্থতা, দুর্বলতা, ইন বেগ্গিন বিবেচনা গরি, ইবা আঁরার দেশীয় উগ্গুয়া আইন অইয়্যে দে, আঁরার রাষ্ট্রীয় উগ্গুয়া আইন অইয়্যে দে, 16-17 বছর অওয়া ফরিবো। ইবা ভিন্ন হতা। তুই ডাইরেক্ট বাল্য বিবাহ, ছোঁড়ো হালে বিয়া গরন, বিয়া দঅন, ইয়ান বৈধ নঅ, ইয়ান অবৈধ, ইয়ান হারাম। এন হইতে হইতে সমস্ত মুসলমানর দিলত যেত্তে ইয়ান ঢুকি যাইবো, আর একদিন আস্তে গরি সাপ্লাই দিবো দে, তো তোঁয়ারার নবীও তো অবৈধ হাম গরি। নাউজুবিল্লাহ। হতা ভুল ন বুইজ্জো। হনো মুসলাহাতে হাকেমে ওয়াক্ত যদি ইয়ানরে কানুন গরি ফেলাই দেয়, ইয়ানরে আর 100 বার সাধুবাদ জানাই। 16-17 বছর কি অওয়া ন ফরিবো কি আঁরাও হইর। কিন্তু এই জিনিস ইয়ানর বিশ্বাস স্থাপন গরা ফরিবো। আর নইলে পরবর্তী যাইয়েরে নবীর উঅর এলজাম আই যাইবো। এত্তে ইমান হারা অই যাইবো। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, কিয়ামতর আগ মুহূর্তে জেনা ব্যভিচার এন ভাবে বাড়ি যাইবো দে, বিয়া শাদি একেবারে কঠিন অই যাইবো, জেনা সহজ অই যাইবো। উগ্গা সন্তান নেককার দিনদার অইবার লাই পূর্ব শর্ত অইয়্যে দে মা নেককার অওয়া ফরিবো। ইয়ারা বর্তমান মুসলমান সমাজর ইন দুষ মা বইন অলর নয়, ফুরুষ অলর দুষ। আঁই উগ্গা 5000 টিক্কা হাতাল মাছর দাম ন দিই আঁর ইস্তিরিরে। আঁই এত বড় নির্লজ্জ বেহাইয়া জাতিয়ে পরিণত অইয়্যি দে। এতিক্কিন দুখ মিন্নত গরি টিঁয়া হামাইয়্যি দে। এ টিঁয়া ইন্দি নুয়া শাড়ি ফিন্দাই সাজাইয়েরে বাইর গরি দিয়্যি। যাইয়েরে আঁর হালারে উগ্গা সালাম দিয়্যি গই, রাস্তা বাই আঁডি আঁডি যাই। হয়তো বুরহা গাত দিয়ে না। কি বুরহা গাত দিয়ে? শাড়ি ইয়ানর দাম হইতে না হদুন? হদুন? 7500। বুরহা গাত দিলে মাইনষে দেইবো না ওরে। বুরহা ছাড়া যাবি। নিজেও জাহান্নামত যর, আরেকজনরেও জাহান্নামত লই যর। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইস্তিরি অল আঁরার মা। রসুলর ইস্তিরি অল আঁরার মা। আঁরার মারে আল্লার রসুলে নিজর ইস্তিরিরে নির্দেশ দের। কি হঅদ্দে? يدنين عليهن من جلابيبهن. বাড়িত্তুন বাইর অওয়া ফরিবো, বাইর অইলে বেগ্গুনে সমস্ত শরীর ঢাফিয়েরে বাইর অ। সমস্ত শরীর ঢাফিয়েরে বাইর অ। ইয়ান যদি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইস্তিরিরে নির্দেশ দিয়া ফরে তো, তা আঁই তো অনে আমিরাবাদ গেইয়্যে বাজারত হাতাল মাছ উগ্গা দেইক্যে দে, 6 কেজি অলা হাতাল মাছ, এতর। এনে মাথা বাদে আর কিছু আছে না হাতাল মাছ? 6 কেজি অইলে ইবা 4 কেজি মাথা, 2 কেজি গুস্ত এনে অইবো দেরি। ইতে হাতাল মাছ ইবা দেইক্যে আর হঅদ্দে ইবা লই। ওডা দাম হদুন? হঅদ্দে 1 কেজি 800। তো হদুন আইবো দে? হঅদ্দে 4200 টিঁয়া আইস্যে, 4000 টিঁয়া this. উগ্গা হাতাল মাছর দাম 4000 টিঁয়া। হাতাল মাছ ডঁর। 4000 টিক্কা হাতাল মাছ। চাই বুঝিলে এ হতান হঅ চাই, ইতে 4000 টিক্কা হাতাল মাছ ইবা আমিরাবাদত্তুন পুরান বিচি সদর ফাড়া ফইয্যন্ত আনিবার সতি মাথার উঅর গরি এনগরি লই, হাতাল মাছ, হাতাল মাছ, আরো জোরে, অবুক লেবুক, এনগরি গরি আনিবো না? হ্যাঁ? তইলে ফরিবো দে, আর ইতে সাদা উয়া দিতো চাইলে ইতে হইবো দে ন লইয়ুম। হালা কিস দে? কিয়া? কিয়া ন দেহে মান। কেনে ইতে দেইলে মুখ ফরিবো দে। কি ফরিবো দে? حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ ও মুসলমান অলর মা বইন, ও মুসলমান অলর যুবক অল, সমাজর কর্ণধার, রাতিয়া ঘুম যাইবার সতি নিজত্তুন নিজে প্রশ্ন গরো, 4 কেজি অলা উগ্গা হাতাল মাছ, 4000 টিক্কা উগ্গা হাতাল মাছ। ইবারে যদি আমিরাবাদত্তুন সদর ফাড়া ফইয্যন্ত আইনতে মাইনষর নজর ফরিবো দে, হালা কিস দিয়া ফরের, আরো ডবল দিয়া ফরের। মাইনষরে ন উদ্দো হদ্দে। আইবার সতি যেত্তে ফঁথর মইধ্যে নোয়াজর টাইম অইয়ে। কিন্তু রিয়াজুস সালিহিন মসজিদ এক্কান নাই, নতুন মামুনির সামনে দিয়া। ইয়ান মইধ্যে নোয়াজ ফইত্তো ঢুইক্কে দে, উজু বানাই, ইবা এডে বান্ডার ইন্দি গরি, বার দি গরি রাইক্কে, মাইনষে ফুছার লদ্দে। অমো, আজিয়া কি লইয়্যো, ইবা কি? কিছু নয় ওডা। ইনে এনে হদি হর। হইতো উদ্দো ন চাত্তে। কিয়া? আতিক্কে ইবা মাছ এন হইলে ন দেইলে আতিক্কে চাইতো মন চায় বুলি, চাইলে আতিক্কে নজর ফরিগেরে হা ন যাইবো বুলি। মুখত দো উচ্চারণ ন গরেদ্দে ইবা মাছ দে ইয়ান। আল্লাহ হদ্দে, অ বন্দা, 4000 টিক্কা উগ্গুয়া হাতাল মাছরে যদি এদিক্কিন ফর্দা রক্ষা গরাই, কিয়ারে হইতে উদ্দো ন চঅদ্দে এন যদি অইয়ে দে অয়, 10.5 লাখ টিঁয়া হামিন দি, এই মা ইবার ফেডত্তুন নয়নে বড় বড় আল্লার অলি অল বাইরিবো দে, চুনতির শাহ সাব বাইরিবো দে ফেড ইবাত্তুন নয়নে, গারিঙ্গার বড় হুজুর, ছোড হুজুর বাইরিবো দে ফেড ইবাত্তুন নয়নে, মৌলানা আব্দুল জব্বার সাব বাইরিবো দে ফেড ইবাত্তুন নয়নে, রাজঘাটার মৌলানা হেফাজতুর রহমান সাব বাইরিবো দে ফেড ইবাত্তুন নয়নে, ফটিয়ার মুফতি আজিজুল হক সাব বাইরিবো দে ফেড ইবাত্তুন নয়নে, সদরর মৌলানা আবুল মুজফফর সাব বাইরিবো দে ফেড ইবাত্তুন নয়নে। এইল্লা উগ্গুয়া সম্মানিত মহিলা ইবারে 4000 টিক্কা উগ্গুয়া হাতাল মাছর দামও কেনে ন দিলি? হাতাল মাছত নজর ফইল্লে ইবা যেন আর হা ন যাইবো। তোঁয়ার ঘরর স্ত্রীর উঅর যদি বেগানার নজর ফরে দে অয়, ফেট নষ্ট অই যাইবো। এত্তুন বাইরিবো দে ইবা সন্ত্রাসী অইবো। تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے ظن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دیں سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر موت۔ ہے عشق و محبت کے لیے علم و ہنر موت۔ আজিয়া বেঈমান কাফের অলে ফিলিস্তিনত থামা থামা বানাই ফেলাইয়ে। রাফা নামক শহর ইয়ানর হনো অস্তিত্ব ন রাখে। পৃথিবীর মানচিত্রত সর্বশ্রেষ্ঠ নিকৃষ্ট গুন্ডায় পরিণত অইয়ে দে ডোনাল্ড ট্রাম্প হদ্দে নেতানিয়াহু। নিকৃষ্ট সন্ত্রাসী, মানবতাহীন, মানে এমন মানবতাহীন পৃথিবীর মইধ্যে আর কিয়াই ন দে। সুজা হতা নাকি? ইন তো শারীরিক আক্রমণ গরেদ্দে আঁরারে বউত বছর ফরে। এই গত দুই-এক বছর আগে এক ইহুদিয়ে ইতার নিজস্ব মিডিয়ার গিয়াত্তুন, ফেজত্তুন সমস্ত মুসলমান অলরে চ্যালেঞ্জ গরেদ্দে। এই মুসলমান জাতি, তরা মনে গরদ্দে তরার উঅর আক্রমণ আঁরা ইয়া গরির ফিলিস্তিনত ন? ইন ভুল। ইন তো শারীরিক আক্রমণ গরিদ্দে, চূড়ান্ত আক্রমণ। এই আক্রমণ ইন গরিত ফারিবল্লাই ইয়ার বউত আগে অইতে আঁরা তরার বিরুদ্ধে যুদ্ধ শুরু গরি। তরা ইন ঠারদ্দে ন ফস। হনে হদ্দে? ইহুদ্দি অলে হদ্দে। আঁরার বিরুদ্ধে যুদ্ধ গরি গিয়ে দে ইন এদিন্নে মারেদ্দে ফিলিস্তিনত অইতে ন। ইন প্রায় 2008-9 সাল অইতে ধরিয়েরে এঁত্তে অইতে তরার বিরুদ্ধে যুদ্ধ গরি। হদ্দে কেন গরি? হদ্দে যেই তারিখত্তুন সমান অধিকারর নাম দি তরার মাইয়াফুয়া অলরে ঘরত্তুন বাইর গরি দিত্তেরগি, এই তারিখত্তুন আঁরা সফল, তরা ব্যর্থ। আঁরা সফল, তরা ব্যর্থ। ইন এত সহজ ন। না, না, অনত্তু লাগেদ্দে, কি অইয়ে, যার খুদারে তে জোয়াব দিবো। আর ইনে কি অইয়ে? হ্যাঁ, হদ্দে। এত সহজ ন। ألا كلكم راع وكلكم مسؤول عن رعيته. এতল্লাই মুসলমানর ঘরত্তুন যদি মাইয়াফুয়া বাইর গরিত্তারগি দে অয়, ইহুদি অল সফল। বাইর অইলে মুসলমান ব্যর্থ। আজিয়াত্তুন অনেক বছর আগে অইতে ইতারা এই যুদ্ধ ইবাত সফল অইয়ে দে, এবার সমূলে বিনাশ গরিবল্লাই বুলিয়েরে ফিলিস্তিন অইতে ধরি, কাশ্মীর অইতে ধরি, আরাকান অইতে ধরি, আফগান অইতে ধরি, সমস্ত মুসলমান অলরে সমূলে বিনাশ গরিবল্লাই সমস্ত ইহুদি খ্রিস্টান বেগ্গুন একজুট অইয়ে, কিন্তু তারা ন জানে, يريدون ليطفئوا نور الله بأفواههم والله متم نوره ولو كره الكافرون। আর আফগানর মতো জমিনরে দীর্ঘ 20 বছর এই আমেরিকায় তামা তামা বানাই ফেলাইয়ে। আল্লার হুকুম অইয়ে, বিন লাদেন নাই, মোল্লা উমর নাই, সেই আফগানর মুজাহিদ অল মাটির নিচে জীবন যাপন গরি 20 বছর বাদে তামাম পৃথিবীর সামনে এমনভাবে দাঁড়াইয়ে দে, বিশেষজ্ঞ অলে হঅদ্দে, অদূর ভবিষ্যতে সারা পৃথিবীত সর্বশ্রেষ্ঠ রাষ্ট্র অইবো দে আফগান। 20 বছর বাদে থিয়াইয়ে দে। ইয়ো যারা মনে গরের হদ্দে ফিলিস্তিন শেষ অই গিয়ে, খোদার কসম, ফিলিস্তিন শেষ অইয়ে দে নয়, শেষ ন অইবো। ইয়ান মরকজুল আম্বিয়া, মসজিদুল আকসার মইধ্যে সমস্ত নবী রসুলগণ বেগ্গুনরে আল্লাহ একত্রিত গইজ্জে মেরাজর দিন রাতে। তুই গুয়ারে ইন ধ্বংস গইত্তি জিন্দেগিত সম্ভব অইবো না? হয়তো তুই আল্লাহ এনগরি মারের দে, দুয়া ফেরেস্তা ন ফাটাই দে। চাইলে তো আল্লাহ ফেরেস্তা ফাটাইত ফারে, সাহায্য ন গরে দে। আল্লাহ ডাইরেক্ট চাইলে সাহায্য গরিত ফারে, ইন আল্লার ওয়াদাও আছে। তো তোরে আঁরে কিয়ল্লা বানাইয়ে? আল্লাহ তুই এন এক্কা দাহা ন ফরের না, যাচাই গরা ন ফরের না? তুই কেন গরর, বই বই সাথ দো না। কি হদ্দে? হডে ফিলিস্তিনি ওডা মারের। মৌলবি এগুন ডাহা যাইয়েরে হদ্দে ভালো গিয়ে। March for Gaza, এই যে। ই হইলে নম্বর ছাড়া মুনাফেক অইতে পারে নি? যেডে বাংলাদেশর দল, মত, পেশা, সব কিছু নির্বিশেষে বেগ্গিন এক্কান দি রাহিয়েরে, আহলে হাদিস হ, কওমি হ, জামাত হ, চরমোনাই হ, খেলাফত হ, নাগরিক কমিটি হ, এনসিপি হ, বিএনপি হ, সমস্ত দল বেগ্গুন একত্রিত অইয়েরে একজোটভাবে তামাম পৃথিবীত দেহাই দিয়ে দে, ফিলিস্তিন আঁরাত্তুন ভৌগোলিক ম্যাপ অনুযায়ী দূর অইলেও ইমানদার হিসাবে ইতারা আঁর ভাইয়র মতো, আঁর শরীলর অঙ্গর মতো। তুই সাত দোয়ানত বইবো হদ্দে, ইন গেলা গরা ফরেদ্দে। ইন গরা ফরেদ্দে তন্নান মুনাফেকুন চিহ্নিত গরি ফেললে। ইনর দ্বারা কিছু অইবো তো নয়। কিন্তু আঁর দায়িত্ব না তো আদায় অইতো। কিয়ামতর দিন তো এন ফইত্তে মাই, ও আল্লাহ, আঁই মজলুমর পক্ষে আছিলাম, জালেমর পক্ষে নয়। এতল্লা ইহুদি খ্রিস্টান অল, বেঈমান অলে যত ষড়যন্ত্র গরুক, ইনশাআল্লাহুল আজিজ, মুসলমান অলর বিরুদ্ধে সফল অইত ফাইত্তো নয়। তবে সতর্কতা ফরিবো দে, আঁরার মা বইন অলরে ইতারা যত বেশি ঘরত্তুন বাইর গরিত ফারে, মুসলমান তত ব্যর্থ অই যাইবোই, বেঈমান কাফের ইহুদি খ্রিস্টান বেগ্গুন সফল অই যাইবোই। এতল্লাই কোরআন শরীফর মধ্যে জাগায় জাগায় আল্লায় বড় মহব্বত গরিয়েরে হইয়ে দে, হইল্যা ফোয়া যেন বেড়াইতে যাইবার সতি বাফে ফোয়ারে হয়, "আব্বু, হডে যাবি? ও ফুত, হডে যর বা?" "আব্বু, আঁই এক্কা কক্সবাজার যাইদ্দে।" এক্কা চা সিতি গাড়িত উঠিস, কলমা দু ফরিস, দোয়া দরুদ ফরি উঠিস, সুন্নতর ইয়ত গেলে এক্কা দোয়া ইউনুস ফরিস। ইয়ত বেশি ডর। ইয়ত বেশি ডর। ইয়ত এক্কা দোয়া দিয়া বেশ ফরিবি। অপরিচিত মাইনষে কিছু দিলে ন হাইস। রুট ফারাইবার সতি মোবাইলত হতা ন হইস। ইন হদ্দে হনে? হারে? কিয়ল্লাই? ফোয়া ইবা বিফদত ফরি গেলেই হষ্ট ফোয়াত্তু অইবো দে না, বাফত্তু ন অইবো না? ইয়ো আল্লাহ হদ্দে। ও আঁর বানাইয়া সোয়াইগ্যা বান্দি অল, তোঁয়ারা ঘরত থাহ, বেফর্দা ন নাইল্যো, ফরফুরুষল্লা হতা ন হইয়ো, ফর্দা রক্ষা গরিয়েরে চলো, স্বামীর হতা মানো, ইন এনগরি আদর গরি গরি আল্লাহ হদ্দে কিয়ল্লাই? আল্লাহ হদ্দে, বান্দি, আঁই যদি তরে বানাই, তরে জাহান্নামত দিয়া ফেললে, তত্তু যেন হষ্ট অইবো, আঁই আল্লাত্তুন হষ্ট ন অইবো না? এতল্লা ইন অইয়ে আন্তরিকতা, গুস্সাগুস্সি ন। আঁরা প্রত্যেকেই নিজ নিজ ঘরর মধ্যে যাই এই হতা ইন আলোচনা গরিয়ুম। সূরায়ে নূরর তালিম প্রত্যেক ঘরে ঘরে দিয়ুম। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. অনরার হাছে এক্কান এলান। ইয়া আঁরার মাদ্রাসা, কওমি মাদ্রাসা যিন আছে, ইনর বছরর হিসাব অইয়ে দে রমজান টু রমজান। তই বউত এলাকার মধ্যে এজো ফইজ্জন্ত ফোয়াছা মাদ্রাসাত ফরে, কিন্তু এজো ন যায়, মাদ্রাসাত ন যায়। ফোয়া ইবা যত বেশি বাড়িত থাইবো, তত ফোয়া ইবার ক্ষতি অইবো দে। কি ক্ষতি অইবো দে? ইতে নোয়াজ দোয়া ফরি ন ফরিবো, এক গজা মোবাইল চিবিবো, মাইনষর ফোয়াল্লা হইজ্জা গরিবো, ইক্কা ইক্কা দুঁরিবো, ঠিক টাইমে ভাতও ন হাইবো, ঘুমও ন যাইবো। ইন শারীরিক যেন ক্ষতি, মানসিকও ক্ষতি। এতল্লাই ফোয়াছা যারা যে যেডে ফরে, ইনশাআল্লাহ আগামী বুধবার অইতে নে ফরা শুরু অইবো দে। রাজঘাটা মাদ্রাসাত আগামী বুধবার অইতে সবক শুরু অই যাইবো। ফোয়াছা বাড়ি ঘরে দুঁইল্লে ইতারারে মাদ্রাসার মইধ্যে ফোঁছাই দিবা। আঁরার আজিয়ার মাহফিলর প্রধান অতিথি ওলি ইবনুল ওলি আল্লামা মুফতি হাবিবুল ওয়াহেদ হাফিজাহুল্লাহ হুজুর তশরিফ আইন্নে, বেগ্গুন বইয়ন, গুরুত্বপূর্ণ বয়ান অইবো। আসসালামু আলাইকুম।